އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން އަޅުކަމެއް ކުރާ ކަމުގަ ވަނީނަމަ، އެ ކުރާ ކޮންމެ އަޅުކަމަކީމެ އެކަމުގެ މައްޗަށް ދަލީލު ލިބިގެންވާ އަޅުކަމެއް ކަމުގަ ވާންޖެހޭ. އަދި ހަމަ އެއާއެކުގަ އެ ޢަމަލެއް އަޅުގަނޑުމެން ކުރަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން އެދިގެން ކަމުގަ ހެދުމާއެކުގަ، އަދި އެ ޢަމަލެއް ކުރަންޖެހޭނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އަޅުގަނޑުމެންނަށް އެ ބަޔާންކޮށްދީފަވާ ގޮތަށް. އަދި މި މަހުގެ ދުވަސްތައް އަޅުގަނޑުމެން ހޭދަކުރަމުން ގޮސް، ރަމަޟާން މަހާ ކުރިމަތިލަމުން އަންނައިރުގަ، ފަހަރެއްގަ އުފެދިދާނެ ސުވާލެއް ކަންނޭނގެ، މި މަހުގަ ކިހާ ދުވަހެއް ވަންދެންތޯ މިސާލަކަށް ރޯދަ އަޅުގަނޑުމެން ހިފުން ސުންނަތްވެގެން ނުވަތަ ވަކި ހިސާބަކުން ރޯދަ ހިފުމުން ދުރުހެލިވާން ޖެހޭތޯ؟ އެފަދަ ގޮތަކަށް އެއްވެސް ކަހަލަ އިރްޝާދެއް އައިސްފަވޭތޯ؟ އާދެ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހު މިވޭ ޙަދީޘް އައިސް، إذا انتصف شعبان فلا تصوموا. ދެން މި ޙަދީޘްގަ މިވަނީ، ޝަޢުބާން މަސް ދެބައިވެއްޖެ ކަމަށް ވާނަމަ، މި ތިބައިމީހުން ރޯދަ ނުހިފާށޭ. ولا تصوموا، ނުވަތަ فلا تصوموا. އެހެންނަމަވެސް މި ޙަދީޘާ މެދު ޢިލްމުވެރިން އެބަވޭ ޚިޔާލު ތަފާތުވެފަ. އެއީ ސަބަބަކީ މި ޙަދީޘްގެ ޞައްޙަކަން އިނގޭތޯ، މި ޞައްޙަ ޙަދީޘެއްތޯ ނޫންތޯ؟ މި ޞައްޙަ ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޝަޢުބާން މަހުގެ ފުރަތަމަ 15ގަ ރޯދަ ނުހިފާ، ސުންނަތް ރޯދަ ހިފަން ނުފަށާ މީހާ، އެ ޝަޢުބާން މަސް ދެބައިވެ ފަހު 15 އެޅީމަ ދެން ނުހިފާށޭ. އެއީ މި ޙަދީޘް ޞައްޙަ ކުރައްވާފަ އެ ބޭފުޅުން އެހެން ވިދާޅުވަނީ. އެހެނަސް މި ޙަދީޘަކީ މި ޞައްޙަ ޙަދީޘެއް ނޫން ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިން ގާތުގަ މި ޝަޢުބާން މަހުގެ ފަހު 15 ނުވަތަ 15ގެ ފަހުން ރޯދަ، ސުންނަތް ރޯދަ ހިފުމަކީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫން. އެހެނަސް ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވޭ، ޝަޢުބާން މަހު ފެށިގެން ރޯދަ ހިފަމުން އަންނަ މީހެއް ވެއްޖެ ކަމަށް ވާނަމަ، އެ މީހާޔަށް މި ޝަޢުބާން މަހުގެ ފަހު 15ގަ ވެސް ނުވަތަ މި 15 ފަހު ވެސް ރޯދަ ހިފޭނެ. ހަމަ އެގޮތަށް އޭނަޔަކީ ގަވާއިދުން ހުކުރު މި، ސޮރީ، މާފު ކުރައްވާ، ގަވާއިދުން މި ބުރާސްފަތި ހޯމާގެ ރޯދަ ހިފާ މީހެއް ކަމަށް ވާނަމަ، ހަމަ އެގޮތަށް ހިފޭނެ. ހަމަ އެގޮތަށް މި މިސާލަކަށް ރަމަޟާން މަހުގެ ޤަޟާގެ ރޯދަ، ފާއިތުވެފަ ހުރި ރަމަޟާން މަހު ޤަޟާ ކުރަން ޖެހޭ ރޯދަ ހިފަން އޭނަޔަށް ވަކި މި 15ގެ ފަހުން އޭނަ ހިފެން ފުރުޞަތު ލިބިއްޖެ ކަމަށް ވާނަމަ، އެފަދަ ރޯދަ ވެސް ހިފޭނެ. އެހެންނަމަވެސް މި ކަމާ ކަންފަށާ ވާހަކަޔަކީ، ޝަޢުބާން މަހުގެ މާތްކަން ޙާޞިލު ކުރުމުގެ ނިޔަތުގަ، ޝަޢުބާން މަހުގެ ފުރަތަމަ 15ގަ އެއްވެސް ކަމެއް ނުކޮށް، އެއްވެސް ގޮތަކަށް ރޯދަ ނުހިފާ ހަމަ ޝަޢުބާން މަހުގެ މި 15އިން މި ބައިވީމަ ނުވަތަ ފަހު 15ގަ ރޯދަ ހިފަން، މި އަލަށް ވާގި ރޯދަ ހިފަން ނުފަށާށޭ. އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ޞައްޙަ ކުރައްވާ ޢިލްމުވެރިން، އެ ޙަދީޘް ޞައްޙަ ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވަނީ. ހެޔޮ މީގެ އެންމެ ރައްކާތެރި ގޮތަކީ މި ޝަޢުބާން މަހުގެ ފުރަތަމަ 15ގެ ސުންނަތް ރޯދަ އާއްމުކޮށް ނުހިފާ ކަމަށް ވާނަމަ ފަހު 15ގަ އެކަން ގޮތަށް ނުކުރުން. އޭރުން ޢިލްމުވެރިންގެ މި ޚިލާފު އަޅުގަނޑުމެންނަށް ނުކުމެވޭނެ. އިނގޭތޯ؟ އެހެނަސް މިސާލަކަށް ބޭފުޅަކު އެގޮތަށް ހިފި ކަމަށް ވިޔަސް އެ ރޯދަ ޞައްޙަ ނުވާނެއެކޭ، އެހެން ދަންނަވަން އަޅުގަނޑަށް އުނދަގޫ. އެއީ އަޅުގަނޑަށް މި ބެލި ބެލުމުގަ އަޅުގަނޑަށް ވެސް ބުނެވޭނެ އެ ޙަދީޘް ޞައްޙަ ނޫން ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު މި ބުނަނީ ޢިލްމުވެރިންގެ ތެރޭގަ ޖަމާޢަތެއްގެ ޢިލްމުވެރިން ވިދާޅުވޭ އެ ޙަދީޘް ޞައްޙަ ކުރައްވާ އެބަ. ޞައްޙަ ކުރައްވާ ޢިލްމުވެރިން ގާތުގަ ހުއްދައެއް ނޫން، ކުރިން ރޯދަ ނުހިފާ ކަމަށް ވާނަމަ، 15ގެ ފަހުން ރޯދަ އަލުން ހިފަން ފެށުން. والله أعلم.